హాయ్ ఫ్రెండ్స్, ఈ వీడియో పటాన్ చెరువు నుంచి పంపించారు. చూడొచ్చు, వీటిలో మొత్తం 5 దూడలు సేలుకున్నవి. వీటిలో 4 ముర్రా దూడలు, ఒక మిన్ని జాతి దూడ ఉంది. చూడొచ్చు, ఈ చివరిది మిన్ని జాతి దూడ. చూడొచ్చు, దీని కొమ్ములు కూడా ఊగుతున్నవి, 2 కొమ్ములు కూడా ఊగుతున్నవి. ఈ చూడండి, ఈ కొమ్ము కూడా ఊగుతుంది. వీటి మదర్ మిల్క్ వచ్చేసి రోజుకు 14 లీటర్లు, ఉదయం 7, సాయంత్రం 7. చూడొచ్చు, వీటి వయసు వచ్చేసి ముర్రా దూడల వయసు వచ్చేసి సంవత్సరం పైన ఉంటుందని చెప్తున్నారు. 13 నెలలు, 14 నెలలు అలా ఉంటుందని చెప్తున్నారు. అలాగే మిన్ని జాతి దూడ వయసు వచ్చేసి 18 నెలలు ఉంటుందని చెప్తున్నారు. మొత్తం వీటి ధర వచ్చేసి 85,000 చెప్తున్నారు. రేట్ అయితే ఫిక్స్ ఏం కాదు, మాట్లాడుకుంటే దక్కుతుందంట. ఎవరికైనా ఇంట్రెస్ట్ ఉన్న వాళ్ళు కాల్ చేయండి.